ลีลาผีหมอ บ้านอ่าง ตำบลนาตาด ตอนบ่ายมื้อนี้ผู้ข้าปานคำพาชม พามาชมผีหมอ อาบน้ำว่ายน้ำ อยู่บริเวณ อบต. บ่แม่นเนาะ อันผีน้อย ผีน้อย ผีน้อยบ้านอ่าง ตำบลนาตาด ข้าปานคำพาชม เอาเรื่องจริงผ่านจอมาให้เบิ่ง การอาบน้ำของผีหมอ วันนี้เพิ่นลุกได้ ลุกมาฟ้อนได้ผีหมอทหารน่ะ ผีพญานาคโตสามโตนี่ ฟ้อนอย่างเดียวเพิ่น คนก็แฮงก็แท้ พุ่นก็ผู้ เทวดาชม เทวดาชมผู้ เสี่ยวผู้ข้าได้ หมอได้ เสี่ยวผู้ข้า เสี่ยวปลาทองคำนี่ล่ะ เป็นเงินกู้ชีพกู้ภัยคือเดียว แต่ผู้ข้าบ่ได้มาในสายนี้ ผู้ข้าอยู่แต่เฮือนว่าง่าย แต่ อปร. ก็เป็นผู้ข้า กู้ชีพผู้ข้าก็เป็นคือเดียวกับเพิ่นนั่นล่ะ แต่บ่ได้มาร่วมงานเดี๋ยวนี้ มาได้เส้นทางนางน้อยเลยผู้ข้าเฮา คักมาในสายนี้ ได้ค้นพบตัวเองว่ามักแบบนี้แล้วมาแบบนี้เนาะนี่ เอาเรื่องราวเรื่องจริงผ่านจอมาให้ผู้ติดตามเบิ่งเนาะนี่ นี่ พระเจ้าฟ้อนงามแท้เด้ ผีหมอ ผีหมอ ผีหมอพญานาค ข้าปานคำเอามาเบิ่งเด้ ผีหมอนี่ เรื่องจริงผ่านจอ ฟ้อนได้พอดีแท้ๆ ผีหมออันพญานาคนี่นะ เพิ่นได้สีดำมื้อนี้ เออ ผีหมอทหารลุกแล้วบาดนี้ ผีหมอทหารลุกแล้ว ใส่แว่นตาดำมาเลย ผีหมอทหารก็ได้ ผีหมอทหาร เพิ่นจะฟ้อนงามแท้ ผีหมอชุดดำน้อยๆ นี่นะครับ เพิ่นสิฟ้อนงามกว่าหมู่ดอก